กำนันแพจัดให้ ผู้จัดการใหญ่วงหมอลำเสียงวิหค ต้องขอยอมรับผิด กราบทักทายสบายดี เอฟซีทุกๆ ท่าน เอฟซีทุกๆ คน มาพบมาพ้อกันอีกแล้วในคลิปนี้ เป็นเรื่องราวข้อมูลข่าวสาร ค่อนข้างว่าเป็นกระแสโด่งดัง และมีกระแสมาต่อเนื่องเป็นเวลา 2 มื้อแล้ว บ่ว่าจะกระแสดรามงดราม่า เรื่องคนไปโจมตีน้องสาวของนก พงศกร บ่ว่าจะเรื่องงานยกงานเยกอีหยังจักอย่าง นก พงศกรก็ได้ออกมาอธิบายเป็นที่เรียบร้อยแล้ว เอฟซีแฟนคลับ หูตาสว่าง ยิ่งมักยิ่งฮักนก พงศกรขึ้นอีกตึม แต่เมื่อหว่างบ่ดนมานี้ เมื่อประมาณ 3 ชั่วโมงที่ผ่านไป เกิดเรื่องอีกแล้ว ให้มันฮู้ไปว่าไผเป็นใหญ่ในเสียงวิหค สรุประหว่างนก พงศกรกับกำนันแพ ไผเป็นหัวหน้า ไผเป็นลูกน้อง มาคลิปนี้มีคำตอบ ท่านผู้ชมเนาะ ทุกๆ วง ทุกๆ หัวหน้าวง ทุกๆ วงเลย เวลามีสื่อข่าวไปสัมภาษณ์ ก็จะมักว่าบริหารกันแบบลูกแบบเต้า บริหารกันแบบพี่แบบน้อง ส่วนใหญ่แล้วจะเว้าแนวนี้หมด เพื่อเอาดีเข้าโต เพื่อเอาหน้าเอาตา ให้สื่อในสังคมให้ฮู้ว่า โอ้ย เป็นพ่อพระ เป็นคนดี ทั้งๆ ที่ตัวเองอะลงทุนไปเท่าไหร่ล้าน แต่บริหารแบบพรรคแบบพวก แบบพี่แบบน้อง เป็นกันเอง ไม่พูดหัวหน้า ไม่พูดลูกน้อง ส่วนใหญ่แล้วจะว่าแนวนี้เบิด เว้าไผก็เว้าได้ แต่รูปแบบการกระทำนั่นมันสำคัญกว่าคำเว้า และมาในมื้อนี้ได้รับการพิสูจน์แล้วว่า วงเสียงวิหค เป็นหนึ่งเดียวในแวดวงการหมอลำของประเทศไทย ที่หัวหน้าให้เกียรติ ให้เกียรติ และบริหารแบบพี่แบบน้องอีหลีอีหลอ แม่นได้มาจากภาพนี้ กล้าการันตีได้เลย ท่านผู้ชม พวกเจ้าเห็นบ่ เห็นบ่ อาจจะมัวแหน่จักหน่อยหนึ่ง นี่นะ นก พงศกร บอสนุ บอสนก ผู้จัดการใหญ่ อันนี้ผู้ใด แม่นรูปกำนันแพ ใบใหญ่ๆ เลย ท่านผู้ชม ใบใหญ่ๆ เลย มันเป็นไปได้จั่งใด ตามปกติแล้ว แวดวงการหมอลำ หรือว่าห้องล่าห้องการทุกองค์กร เวลาจะขึ้นป้ายต้องขึ้นป้ายหัวหน้าวงใหญ่กว่าหมู่ โดดเด่นกว่าหมู่ แล้วลูกน้องจึงอยู่ลดหลั่นกันไป แต่เหตุการณ์ครั้งนี้ มันเกิดอีหยังขึ้น มีแชทหลุด เดี๋ยวเจบ่าวลาวจะไปอ่านสู่ฟัง ทั้งหมอลำอลังการโชว์ในฤดูกาลที่ 1 ว่าซั่น วันที่ 27 กันยายนนี้ 2568 เปิดวงหมอลำอลังการโชว์ อยู่ที่หยังเกาะนี่นะ ตลาดบ้านจิต อำเภอกู่แก้ว จังหวัดอุดรธานี จะเปิดวงอยู่ที่อุดรธานีก็แล้วกัน ได้โพสต์แบบนี้ แล้วก็มีคนมาคอมเมนต์ได้ว่านี่ วันนี้แพไม่ไปนะครับ อันนี้น่าจะเป็นกำนันแพเนาะ แพไม่ไปนะครับ แล้วก็มีคนมาตอบว่านี่ งั้นขอไล่ออก ว่าซั่นเด้ กำนันแพก็มาตอบตื่ม สาเหตุเป็นหยังจึงบ่อยากไป การเปิดฤดูกาลอลังการโชว์ครั้งนี้ ไม่มีรูปฉัน ฉันไม่ไป โอ้ย นี่ รูปตัวนี้ท่านผู้ชม โอ้ย ต้องขออภัย แมงมีมาตอมโพด รูปแรก มีรูปของนก พงศกรใหญ่โดดเด่นทั้งสองข้างก็คือผู้จัดการใหญ่ แล้วก็มีบอสนุอยู่ทางข้างซ้าย ข้างขวาคือผู้จัดการใหญ่ ถัดมาข้างขวาก็คือมีคอปเตอร์อยู่เคิ่งกลาง กล้องดวงใจ อยู่ซื่อกับหน้าอกของพ่อนก พงศกร ก็คือลูกสาวอาอาย แล้วกำนันแพเพิ่นอยู่ไส อาจจะมีบ่ หรือว่าจะเฮ็ดเป็นรูปน้อยๆ หรือว่าบ่มี หรือว่าหลงว่าลืม หลังจากที่มีการคอมเมนต์โต้ตอบกันดุเดือดแบบนี้ ทางผู้จัดการใหญ่ก็ได้ออกมาโพสต์ แล้วก็เฮ็ดป้ายใหม่ขึ้นมา ก็คือเจเว้าลาวให้เบิ่งเมื่อกี้นี้ เป็นรูปกำนันแพใหญ่ที่สุด ใหญ่กว่าบอสนก บอสนุ แล้วก็ใหญ่กว่าของผู้จัดการใหญ่ตื่ม รูปน่ะ นี่แหละ คันถ้าเป็นวงอื่น เขาจะเฮ็ดแบบนี้บ่ได้แน่นอน ถ้าเป็นวงอื่น เขาจะต้องเอารูปหัวหน้าวงใหญ่กว่า แล้วก็ตัดแต่งเสริมใส่ เอารูปกำนันแพใส่ อาจจะมุมใดมุมหนึ่ง แต่นี่เฮ็ดขึ้นมาใหญ่เลย แล้วพร้อมมาเขียนว่า ขออภัยโทษ ต่อไปจะบ่ให้เกิดเหตุการณ์เยี่ยงนี้อีก สมใจบ่ บัดนี้ แฮชแท็กกำนันแพ หมอลำอลังการโชว์ปีหนึ่ง ท่านผู้ชม อันนี้คือความฮัก ความแพง ความอะลุ่มอล่วย ความเป็นกันเอง ระหว่างทีมงานเนาะ ระหว่างทีมงาน คือให้เกียรติซึ่งกันและกัน คือสามารถเว้าให้กันแบบโจ่งแจ้งแนวนี้ แบบบ่ไว้ใจกันเลย แบบบ่ให้เกียรติกันก็ว่าได้ แต่ทุกสิ่งทุกอย่างนี่คือด้วยความเขาฮัก เขาแพง เขาคนองค์กรเดียวกัน ไว้เนื้อเชื่อใจกัน กินดินกินทรายแทนกันได้ เพราะฉะนั้นการที่กำนันแพเว้าแนวนี้ก็บ่แม่นเว้าว่าจะเว้าใส่ร้ายป้ายสี คือเขาเว้า เขาเอิ้นว่าเว้าเล่นแกมแท้นะ คันบ้านเฮานะท่านผู้ชมเนาะ เว้าเล่นแกมแท้ แต่ความจริงถ้าว่ามีบ่มีกำนันแพก็อาจจะไป แต่ถ้ากรณีว่าบ่มีรูปของกำนันแพแท้ มันก็น่าเกลียดเกินไป มันจะบ่เหมาะสม ต้องมีรูป กำนันแพก็บ่แม่นว่าขี้ร้ายๆ ได้ อยู่ในวงน่ะก็เป็นผู้หนึ่งที่มีความสามารถทางด้านการตลก ฮ้องรำทำเพลงได้หมด เพราะฉะนั้นละขาดได้จั่งใด มันก็เลยก่อให้เกิดมีเหตุการณ์นี้ขึ้นมา ท่านผู้ชมเนาะ ผิดพลาดอยู่ที่ผู้ใด ผู้นั้นก็ปรับปรุงแก้ไข แล้วก็ขอโทษขอโพยกัน กลายเป็นเรื่องตลกขบขัน แต่เจบ่าวลาวบ่ได้มองแนวนั้น เจบ่าวลาวมองว่า เขาบริหารกัน อันนี้แหละเป็นตัวที่ยืนยันว่าบริหารกันแบบพี่แบบน้อง แบบเพื่อนแบบมิตรสหาย บ่ให้ใส่ว่าข้อยเป็นหัวหน้า ข้อยเป็นผู้บริหาร ข้อยใหญ่กว่าเจ้า บ่ บ่ สังเกตเบิ่งรูปนี้ฮู้โลด กำนันแพรูปใหญ่กว่าบอสนก พงศกร แต่ถ้าเป็นวงอื่นคงจะถูกไล่ออกแท้ คันเฮ็ดแนวนี้ ท่านผู้ชมเนาะ เอาคลิปนี้ก็เอามาฝากเอามาต้อนกันเพียงส่ำนี้เด้อ เป็นเรื่องเว้านัวหัวม่วนของการเปิดวงใหม่ของอลังการโชว์ มันเกิดเหตุขึ้นจนได้ ทั้งๆ ที่กำนันแพเป็นผู้หนึ่งแหละ ที่เป็นผู้ที่ยิ่งใหญ่ที่ให้ไปคุมอยู่ทั้งวงสองก็ได้เนาะ เป็นผู้หลักผู้ใหญ่ ไปเป็นพ่อพญาแม่พญาอยู่ทางนั้น แต่ว่าบ่มีรูปของเพิ่น เพิ่นก็บ่พอใจหั้นแหล้วเนาะ เอ้า ไผมีคำตำหนิติชม คำคิดคำเห็น ก็สามารถส่งข่าวมาใต้คอมเมนต์ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี